네, 안녕하세요. 연두입니다. 오늘은 제가 닉네임 계기를 설명해 드릴게요. 볼륨 좀 켜주시기 바랍니다. 자, 계기는 제가 처음에 구독자가 한 명이었을 때 어렸을 때 꽃장미로 계정을 지내고 있었거든요. 지금 연두지만 두 개의 이름을 거쳐 연두까지 왔는데 총 합이면 3개죠. 연두까지 합하면. 일단 콧잠이라는 활동으로 지내고 있었는데 어느 날 갑자기 사탕이 너무 먹고 싶어서 사탕을 찾으러 산말리 일단 사탕을 찾으러 가서 슈퍼에서 사탕 추파주스 사고 와서 먹고 있었거든요. 이거 무편집이에요. 낼름낼름 먹고 있었는데 갑자기 콧잠을 하지 말고 캔디를 할까? 했는데 처음에 사탕이 딱 떠오르는 거예요. 사탕 마침 바꾸려고 했겠다. 사탕이 확 떠오르는 거예요. 그래서 사탕을 할까? 근데 사탕은 좀 볼품 없지 않나? 라고 생각했는데 그래서 제가 이제 만드는 게 사탕을 영어 뜻으로 하면은 캔디잖아요. 그래서 캔디로 하자! 그래서 캔디로 바꾸고 캔디 계정으로 이제 활발을 하고 있다가 제가 이제 또 연두색이랑 트로스를 좋아해요. 연두색 트로스색을 너무나 좋아했는데 그때는 이런 동물 같은 게 없었고 러브굿이라는 팬도 없었어요. 근데 이렇게 활동을 지내다가 어느 날 갑자기 연두를 딱 떠오른 거예요. 제가 연두색 너무 좋아하니까 약간 제가 처음엔 초록이를 할까? 라고 했는데 초록이는 너무 만화 영화 보면은 그 만화에서 주인공이는 초록이 같잖아요. 그래서 제가 그냥 연두라고 해야겠다 해서 연두 TV로 바꾼 거고, 그리고 이 고양이 이거는 제가 지금 강아지를 키우고 있어요. 그래서 그냥 강아지를 할까? 라고 했는데 강아지는 내가 지금 키우고 있는데 강아지 또 하냐 이런 소리를 들을까봐 그냥 고양이를 했는데, 이 고양이가 언제부터 했냐면 아마 러브굿 팸에 들어갔을 때부터 얘기했었을 것 같아요. 사실 노예님과 뽀삐님은 저희 시친이고 다 같은 학교에 다녀요. 그래서 뭐 상태가 많이 안 좋아가지고 그래서 이제 갑자기 뽀삐님이었나? 아무튼 두 분 한 명이 저한테 와가지고 너 러브굿에 들어올래? 라고 딱 물어보는 거예요. 그래서 그렇게 말했나? 아무튼 들어올래? 뭐 들어올래? 이런 식으로 말했는데 정답은 그게 뭔데? 이렇게 딱 물어봤어요. 그래서 막 뽀삐가 설명해주고 나 하는데 뽀삐는 모르겠네. 일단 설명해주고 하는데 그런 거였구나. 처음에는 팸이 아니라 팀이었어요. 러브굿 팀이었는데 이제 슬슬 이렇게 단계가 올라가면서 팸으로 바뀌고 이제 또 저의 편집 실력이 조금씩 늘고 이제 뽀삐님의 그림 실력 또 늘고 이제 팀 관리도 노예님의 팀 관리도 점점 실력이 높이고 있고 그렇게 발달해서 연두TV라고 한 겁니다. 그리고 고양이는 동물로도 해야 되지 않겠냐. 제가 먼저 제안을 했었어요. 내가 했나? 아무튼 누군가가 제안을 했었는데 그러자 다 같이 찬성을 했어요. 그래서 노예라 너 뭐 할 거야? 그래서 뭐 하지? 라고 생각했었어요. 그래서 너 규원이가 토끼를 할래? 이러면 그러자 그럼 이랬어요. 학교에서 쉬는 시간에 뽀삐한테 물었어. 너 뭐라 할래? 처음 뽀삐가 쥐였어요. 쥐였는데
좀 있다가 곰으로 바꾼 거거든요. 일단 난 쥐할래 이렇게 하고, 그래서 나는 뭐하지? 지금 강아지 키우고 있어야 고양이를 할까? 라고 했는데 그 얼핏 보면은 제가 학교에서 가장 커요, 키가. 그래가지고 그럼 고양이를 해야겠다. 그래가지고 딱 고양이를 했는데, 아마 제 컨셉이 일본 교복이었을 거예요. 일본 만화 교복이었을 것 같은데, 근데 지금 추리닝으로 제가 바꿨어요. 지금 도희님한테 말 안 하는데 뽀피님한테랑 추리닝으로 바꿨는데, 이거 제가 신청한 그림이거든요. 아무튼 바꿨는데 이렇게 돼서 이름과 러브가 들어갈 과정과, 그리고 이거 동물로 이제 지나가는 그 과정을 설명해 드렸습니다. 이상으로 연주TV였습니다. 나가시기 전에 구독과 좋아요 해주시는 거 잊지 마시고요. 또 다음에 재미있는 편집과 재미있는 영상으로 찾아뵐게요. 다음 편도 기대해주세요. 빠이.